Corona virus ছিটরানি আটকাইবার লাগি সরকারর দেওয়া লকডাউনর 3 নম্বর দিনো সিলেট টাউনর রাস্তাঘাটো বাড়ছে মাইনষর আটাচলা। দরকার বেদরকারে ঘর থাকি বারইছইন মানুষ। আগর দিন থাকি রাস্তাত মানুষ আর রিক্সাও চলছে বেশি। অইন্য জাতর গাড়ি ঘোড়া কম থাকায় হারাদিন টাউনো ইচ্ছা স্বাধীন চক্কর দিছে রিক্সায়। শনিবার বিয়ান থাকিউ টাউনর রাস্তাত রিক্সা চলা আরম্ভ অয়। বেইল বাড়ার লগে লগে রিক্সা বাড়তেউ আছিল। লকডাউন আর প্যাসেঞ্জার কম থাকায় ভাড়া বাড়াই দিছইন ড্রাইভার অকলে। কুনু উপায় না পাইয়া প্যাসেঞ্জারও বেশি ভাড়া দিছইন। ইবায়দি লকডাউন মানানির লাগি টাউনর পয়েন্টে পয়েন্টে আগর লাখান চেকপোস্ট বওয়াইছিল সিলেট মেট্রোপলিটন পুলিশে। টাউনর 16টা পয়েন্টো চেকপোস্ট বওয়াইয়া গাড়ি ঘোড়ার কাগজ চেক করার লাগি ঘর থাকি বারনির কারণ জিগার ফুছার করছে পুলিশে। কাগজ ছাড়া গাড়ি আর মোটরসাইকেলর জরিমানা করছে পুলিশে। পুলিশর লগে লগে টাউনো চক্কর দিছে আর্মি আর র‍্যাবে। টাউনর চৌহাট্টা, রিকাইবাজার, জিন্দাবাজার, কোর্ট পয়েন্ট সহ নানা পয়েন্টো আর্মি আর র‍্যাবে গাড়ি আটকাইয়া প্যাসেঞ্জার অকলরে জিগার ফুছার করছইন। বেদরকারে ঘর থাকি বারোয়া মানুষরে গাড়ি থাকি নামাইয়া দিছইন তারা। ই সময় তারা করোনার ব্যাপারে মানুষরে হুঁশিয়ারি করারও চেষ্টা চালাইছইন।